ގެއްލޭނެތަ؟ އޭ އިއްސެ، ކިހިނެއް ވެގެން ތިއުޅެނީ؟ މިއުޅެނީ ލޯ ފުސްވެގެން ލޮލަށް ބޭސް އަޅާލަން. އާ، ގެނެ ގެނެ، މަ އަޅާދީފާނަމޭ. އޭ މަޑުކޮށްބެ. ލޮލަށް ބޭސް އެޅީމަ ރޯދަ ނުގެއްލޭނެބާ؟ އޭ، ގެއްލޭނެތަ؟ ރޯދަވެރިޔާ ރޯދަޔަށް ހުރެގެން ކަންފަތަށް ބޭސް އެޅުމަކީ އެއީ ރޯދަ ގެއްލޭ ކަމެއް ނޫން. ހަމަ އެގޮތަށް ލޮލަށް ބޭސް އެޅުމަކީ ވެސް ރޯދަ ގެއްލޭ ކަމެއް ނޫން. އެކަމަކު ނޭފަތަށް ބޭސް އަޅާ ކަމަށް ވަނީ ނަމަ ރޯދަ ގެއްލޭނެ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ކާތަކެތި ދަތުރުކުރާ ހޮޅިއަށް ވާތީވެ، އެއީ ކާތަކެތި ދަތުރުކުރާ ގޮތަށް ހަށިގަނޑުގެ ތެރެއަށް ކާއެއްޗެހި ދާނެތީވެ ރޯދަ ގެއްލޭނެ. އެހެންވެ އެކަމަށް އަޅުގަނޑުމެން ރައްކާތެރިވަން ވާނެ. ގެއްލޭނެތަ؟